শতান যিবা আজাজিল, ইবা আদম আলাইহিস সালামরে যেত্তে ফরাই লাইক্কিল, সেব মারি দিল বলে। তো সেব গুন ফরগিল দে নাভি বরাবর। কি বরাবর? বাসিরুম বিল ইবাদ, আলিমুম বিজাতিস। দেইবার আগে যিবা দেখে, জানার আগে যিবা জানে, ইবা হন? সেব মাইরগে দে হনে? শতানে। ফরগে দে কুন্দি? ফেরেস্তা হদুয়া গিরগিরিয়ার। বিয়া অবুক অবুক আল্লায় কি গরি ফেলার? ফেরেস্তা হদুয়া হদ্দে সেব মারি দিয়ে শতানে, আল্লায় হদ্দে আদমত্তুন সেব এগুন খোঁচাইল, নাভিত্তুন খোঁচাইল। তো লইয়ে রে ফেরেস্তা, তো লইয়ে, হদ্দে হদান কেন গরিগুম, হদ্দে লাইবো। কি গরিবি? হদ্দে উন এক্কান জিনিস বানাইয়ুম। ইবা কি বানাইয়ে? কুত্তুয়া। কি বানাইয়ে? কুত্তুয়া। ইন্দিত্তুন এক্কান মসলা শিখো। বিলাই নাই নে? বিড়াল। বিড়ালে যুদি হনো জাগাত মুখ দিয়ে অথবা কিছু হাইয়ে, ছিয়া সিত্তার হাদিসত আছে দে ইন্দিত্তুন হানা হাইত ফারিবে। মসলা বুঝাইন ন ফারি। বিলাইয়ে ইন্দিত্তুন হাইয়ে, ইন্দিত্তুন হানা। কিন্তু কুত্তুয়ায় ন হা, শুধু তোঁরা গান্দি ছেনি উল্ডাই দিয়ে দে। হানা তো ফেলা ফরিবো ফরিবো, ছবার ফানি দি ধইলে একবার মাডি দি। বুঝাইত ফারগি নে? ফাইল্লে অইয়ে। তইলে কুত্তুয়া ইবা শতানের এজেন্ট। আচ্ছা, হন নি? তার মানে ইবারে হালিয়াত্তুন ফিট্টাম হইদ্দে না? খিয়াল গরো, ইবার আবার ফজিলত এক্কান হইয়ুম তো। আচ্ছা, নি আইস্যে হইলাম দে না? কফালত আঁর রসুলর গলাই না? কফাল মোবারকত দিয়ে না? সুবহানাল্লাহ বড় গরি হন। আদম আলাইহিস সালামত্তুন শুরু গরি দিল, আঁর নবীরে ফাঠার দে। কিয়া হদ্দে না রে? তো আঁর রসুলর আব্বাজান খাজা আব্দুল্লাহ রাদিয়াল্লাহু, অয় নে? খাজা আব্দুল্লাহর বাফর নাম আব্দুল মুত্তালিব রাদিয়াল্লাহু, আঁর রসুলর দাদা। ইবা কাবা শরীফর মতোয়াল্লি, ইবা মুস্তাজাবুদ দাওয়া, আত তুলিলে দোয়া কি অইতো? আঁর রসুলর আব্বাজান খাজা, এক্কান বড় গরি হঅ না। খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু। আব্দুল্লাহর বাফর নাম আব্দুল মুত্তালিব। ইন্দি এক্কান মসলা আইস্যে। বউত বাতেল অলে হদে, ইসলামী তৌহিদি জনতা, ইসলামী তৌহিদি, তৌহিদ মানি আল্লাহ মানইন্যে। আল্লাহ মানইন্যে ইমানদার ন, নবীরে মানইন্যে ইমানদার। ইমানদার। আল্লাহরে আবু জেহেলও মাইন্যে। কিছু হন নি? কেনে মাইন্যে? বদরর যুদ্ধ যেত্তে যার, আবু জেহেল কাবার গিলাফ ধইরগে। ও খোদা, আঁই যুদি হকত থাকি, ইয়া হারে হদ্দে? আল্লাহরে ডাকি হদ্দে, আল্লাহ, আঁই যুদি হকত থাকি, তইলে আঁরে রক্ষা গরো। মোহাম্মদ যুদি হকত থাকে, ইবারে রক্ষা গরো। আর আঁই যুদি ও খোদা নাহকত থাকি, আঁরে ধ্বংস গরো। তইলে আল্লাহরে আবু জেহেলও ন মানে দে কারে? আঁর রসুলরে ন মানে দে আবু জেহেল ইবা জাহান্নামি অইয়ে দে। ঠিক নে? তৌহিদ মাননর নাম ইমানদার ন, তৌহিদ এবং রেসালত মাননর নাম অইলদে ইমানদার। ইয়াল্লা আঁরার পাবলিসিটি আর তারার পাবলিসিটি বেশ কম আছে। ঠিক নে? আঁরার গুণে আর তারার গুণে। আঁরা বউত জনে হঅ, প্রিয় সুন্নি মুসলিম ভাইয়েরা, হয় না? ইবা অইলদে সুন্নি। আর আঁরা স্লোগান দিতো নারায়ে তকবীর, আল্লাহু আকবার, নারায়ে রিসালাত। ইতারা তো এহন হাই কোয়ালিটি লই গিয়ে গই, লিল্লাহি তাকবীর। মানি নারায়ে রেসালত ইবারে বাদ দিবার লাই, গালদি আর উগ্গা নুয়াইবার লাই, ইয়ান নয়া পদ্ধতি লই আইল দে। লিল্লাহি। আল্লাহু আকবার। তই আরগুনে সাইন্না ফিডা গালত লইয়ে ফানা গরি লইয়ে, হদে আর কি কইয়ো? হদে তইলে মহতম সাব জিন্দাবাদ কই ফেলাইছো না। তো মহতম জিন্দাবাদ চাই ফেলাইলো, রসুল পাকে এদুয়া যুদ্ধ গরি ইসলাম দেখাইয়ে, কাবা শরীফত 360 মূর্তি দুঁরাইয়েরে কাবারে কাবা বানাইয়ে, এই নবীয়ে স্লোগান ন ফাইলদে, মহতমরে জিন্দাবাদ কলি নুরুন নবী জিন্দাবাদ ইবা গেল হডে? ঠিক না? লিল্লাহি তকবীরর ফর আর উগ্গা শব্দ আছে, লুকাই ফেলাই দে ন হদে। লিন নবিয়্যির রিসালাতি ইয়া রাসূলুল্লাহ। হনদিন কইয়ে না? এই, লিন নবিয়্যির রিসালাত ইয়া রাসূলুল্লাহ। হনদিন কইয়ে না? শুধু কই দে কি লিল্লাহি? বুঝাইত ফারগি নে? উন শেরে বাংলার সৈনিক দেই, আঁরাত্তুন হোনায় হোনাত্তুন জিনিস এগুন বার গরি লওয়া ফরে। বড় গরি হন, সুবহানাল্লাহ। শেরে বাংলার হুজুরে হদে রক্ত দিয়ুম, তো আফন নাই। ঠিক না? আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। আমিন। আঁর রসুলর আব্বাজান খাজা আব্দুল্লাহ রাদিয়াল্লাহ। আব্দুল্লাহর বাফর নাম আব্দুল মুত্তালিব রাদিয়াল্লাহু তাআলা। আব্দুল মুত্তালিবর বাফর নাম হাশেম। হাশেমর বাফর নাম আব্দে মনাফ। আব্দে মনাফর বাফর নাম ওজাইর। ওজাইরর বাফর নাম কেলাব। কেলাবর বাফর নাম মুররা। মুররার বাফর নাম কাব। কাবর বাফর নাম রুয়াই। রুয়াইর বাফর নাম গালিব। গালিবর বাফর নাম সেহের। সেহেরর বাফর নাম মালিক। মালিকর বাফর নাম নজর। নজরর বাফর নাম কেনানা। কেনানার বাফর নাম খুজাইনা। খুজাইনার বাফর নাম মুদরিকা। মুদরিকার বাফর নাম ইলিয়াস। ইলিয়াসর বাফর নাম মুজ্জর। মুজ্জরর বাফর নাম নজ্জর। নজ্জরর বাফর নাম মাআত। মাআতর বাফর নাম আদনান। আদনানর বাফর নাম অদু। অদুর বাফর নাম মুকাব্বির। মুকাব্বিরর বাফর নাম তারেক। তারেকর বাফর নাম ইয়াজ্জব। ইয়াজ্জবর বাফর নাম ইয়ারব। ইয়ারবর বাফর নাম সাবের। সাবেরর বাফর নাম ইসমাইল আলাইহিস সালাম। ইসমাইল আলাইহিস সালামর বাফর নাম ইব্রাহিম আলাইহিস সালাম। ইব্রাহিম আলাইহিস সালামর বাফর নাম তারেক। তারেকর বাফর নাম নাজুস। নাজুসর বাফর নাম সুরুস। সুরুসর বাফর নাম রউফ। রউফর বাফর নাম ফারিক। ফারিকর বাফর নাম আবির। আবিরর বাফর নাম সালেক। সালেকর বাফর নাম আরফকশা। আরফকশার বাফর নাম শাম। শামর বাফ অইলদে নূহ আলাইহিস সালাম। নূহ নবীর বাফ আছিল লামিক। লামিকর বাফ মধুসলে। মধুসলর বাফ উখনু। উখনুর বাফ অইলদে ইয়ারু। ইয়ারুর বাফ রুয়াজিস। রুয়াজিসর বাফর নাম গাইনান। গাইনানর বাফর নাম আনুস। আনুসর বাফ অইলদে শীষ আলাইহিস সালাম। শীষর বাফ অইলদে হযরত আদম আলাইহিস সালাম। যে নাম্মুন লোয়া গেইয়ে, এগুন প্রত্যেকর কফালত আঁর নবীর নূর ইয়ান ফাইয়ে। আঁই নূর ট্রান্সফার দি দি এগুন। এগুন যা নাম লই, এগুন বেগ্গুনর কফালত আঁর নবীর নূর ইয়ান। কিন্তু সর্বপ্রথম আল্লায় নূর গল্লাদ্দে হার হোয়ালদি? এই নূর ইয়ান হোয়াল বদলাইল দে আদম আলাইহিস সালামত্তুন শীষ আলাইহিস সালামর কফালত। আদম আলাইহিস সালামর বড় বেটা। ইবেত্তুন কফাল বদলাইতে, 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 বদলাইতে নূহ নবী, নূহ নবীত্তুন বদলাইতে, বদলাইতে, বদলাইতে আইস্তে আইস্তে ইব্রাহিম আলাইহিস সালাম। ইব্রাহিম আলাইহিস সালামত্তুন ইসমাইল আলাইহিস সালাম, ইসমাইল আলাইহিস সালামত্তুন হাশেম, হাশেমত্তুন শুরু গরি আইস্তে আইস্তে আঁর রসুলর দাদা আব্দুল মুত্তালিব, আঁর রসুলর দাদা আব্দুল মুত্তালিবত্তুন আইগেল দে খাজা আব্দুল্লাহ রাদিয়াল্লাহু, বড় গরি হন। ফতহুল আলিম, খণ্ড নম্বর 1, পৃষ্ঠা নম্বর 26। হযরত আবু হুরায়রা রাদিয়াল্লাহু হদ্দে, নবীর নূর ইয়ানে ভাগে ফাইয়ে দে 500 জন মা আর 500 জন বাফ। 500 জন মা, নবীর নূর ইয়ানর সড়ক ফাইয়ে। ইয়াল্লাই এগুনত্তু কলমা কালাম কিছু লাইগতো ন। আঁর নবীর নূর ইয়ান নসিবত ধরিগে দে এগুনরে আল্লাহ বেহিসাব বিয়াস্তি বুলি হইয়ে। ইয়াল্লাই রসুলর মা বাফরে কেউ যদি জাহান্নামি হয়, তার জন্মর সমস্যা আছে। এই যে হন নি? ঠিক নে? ঠিক অইলে ফাতল গরি খিয়াল গরো। তইলে আইয়ন। আঁর রসুলর আব্বাজান খাজা আব্দুল্লাহ রদিয়াল্লাহর কফাল মোবারকত আঁর নবীর নূর আইস্যে। অনরা হনো বিরক্তি লার নি? তইলে আঁর রসুল একদম হাঁছা অই গিয়ে গই। বিদেশি torch light. Power ন? এগুন লাগাইয়ে দে উনরে শেড হঅর দেরি ফাল্লা, কেন? এগুন যত হাঁছে যাইয়ুম, এত ফঅর। দূরে গেলে আঁধার অই যার দেরি। তো রসুল যেত্তে হোয়াল বদলাইতে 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 খাজা আব্দুল্লাহ রদিয়াল্লাহ ফইয্যন্ত আইস্যে, তইলে ফাওয়ার বাইর গিয়ে দে না হইম্যে দে? হনো ঘুমর ওষুধ খাইয়ে আইস্যে নি হনো? তো ন মাতে কা, বাইর গিয়ে না হইম্যে? বাইর গিয়ে। জ্বলের না? জ্বলের। আঁর রসুলর আব্বাজান খাজা আব্দুল্লাহ রদিয়াল্লাহ তেত্তে মক্কা ইয়ানরে বাক্কা হইতো। লাল্লাজি বিবাক্কাতা মুবারাকান ওয়া হুদাল লিল আলামিন। সুবহানাল্লাহ। সুবহানাল্লাহ। জ্বলের না? হাঁছা অই গিয়ে দে। আঁরা বাত্তির হাঁছা অই গিয়ে গই। ঠিক নে? কেউ যদি হঅ নবী আমার মতো, ইমান থাইবো না? তুই কেনে নবীরে তোর মতো হলি? তোরে মেরাজ লই গিয়ে না? তোর উদ্দি কোরআন শরীফ নাজিল অইয়ে না? তো তোর মতো হলি দে। তোর মতো কেনে হলি ওডা? ঘরর বউঅর আত্তান ধরিয়েরে, হারে ধরি, বউঅরে। ইবা এনে এক্সাম্পল দিদ্দি। ঘরর বউঅর আত্তান ধরিয়েরে যদি হঅ, বিবি, বলো, তোমার খাটটা আমার মায়ের মতো, বউ চলে গেল অটো। অথচ মা হঅদ্দে ইবা মহিলা, বউ হঅদ্দে ইবা। শুধু আতিয়ান মতো হইয়ে দে, বউ অটো অই গিয়ে দে। নয়া তালাক দিয়া ন ফরে, তালাক অই গিয়ে গই। শুধু মতো হইয়ে দে। কেউ যদি রসুলরে নিজের মতো মনে করে, সঙ্গে সঙ্গে ইমান হারা হয়ে যাবে, ঠিক না? ইয়ান অইলদে দলিল। মতো ন হই যাবন ফুত, বউ অটো অই যাইবো। ইতারা হনো ফাতল গরি গোস্সা নি? নইলে ফাঁস অইয়ো। ইক্কে খিয়াল গরো। আঁর রসুলর আব্বাজান জ্বলের না? কফাল জ্বলের দে ন, আগাগোড়া লাইটর নান জ্বলের। মক্কা ইয়ানরে কি হইলাম দে? লাল্লাজি বিবাক্কাতা মুবারাকান ওয়া হুদাল লিল আলামিন। বাক্কা। রাস্তা দি আঁডের। বাক্কা মানি মক্কার রাস্তাত। এহুদি, নসারা, খ্রিস্টান, সাম্য, জাম্য, বেয়াগ্গুন মরতফুয়া, মাইয়াফুয়া, দুনু ডাকদি রাস্তার সারিবদ্ধভাবে লাইন ধরে চাই লই দে কারে? আঁর রসুলর আব্বাজানরে। চাই চাইয়েরে কি হর, হাজা বশর না হাজা মালাইকা? ইবা ফেরেস্তা না মানুষ? ইবা এইল্লা সুন্দর অনর কারণ কি? বড় গরি হন। হাজার হাজার। এ কাফেরে চাদ্দে। প্রশংসা গরের না? তইলে রসুলর শুধু শুধু নবীর জুলুস চইল্যে দে ন, রসুল আঁডিলে রাস্তাত জুলুস চইল্যে দে ন। আঁর রসুল আইবার আগদি আঁর রসুলর আব্বাজান রাস্তাত আঁডিলে, কাফের মুশরিক রাস্তাত সারিবদ্ধভাবে লাইন ধরি আঁর রসুলর আব্বাজানরে চাই চাইয়েরে প্রশংসা গইত্তো, প্রশংসা গইত্তো। আল্লাহ হদ্দে জুলুস আঁই গর্গি দে। ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা। আল্লাহ হদ্দে ফেরেশতা লই আঁই নবীর উদ্দি সালাম দি দরুদ ফরি, আঁই আল্লাহ সর্বপ্রথম জুলুস গর্গি দে। তারা যিবা জুলুস গরির, ইবা খোদার সুন্নত ফালন গরির দে। ইবারে হদ্দে সুন্নতে এলাহি। ইবারে হদে সুন্নতে এলাহি। আঁরা যিবা জুলুস গরি ইবা আল্লাহর সুন্নত ফালন গরিদ্দে। ঠিক না? জুলুসরে বেদাত ন হইয়ো। তোত্তু গম ন লা, তুই ন যাগই। কিন্তু বেদাত হইবার হনো সুযোগ নাই। নাই। মাতর হনে? হতা ন হইয়ো। মসজিদত দুনিয়াবি হতা হইলে কবুল অইয়ে দে এরকম 40 বছরর নেকি যাইবো গই। আর মান জালাসা আলেমান ফাকাদ জালাসানি, নবীর মাহফিলত কেউ মস্কারি গইল্লে ইমান যাইবো গই। খবরদার। লানাতুল্লাহি আলা শাররিকুম, তার উঅর খোদার লানত হইয়ে আঁর রসুলে। ইক্কে চাইবে দে, আমি ইক্কে চাইতে আইবে দে। বক্তা ইবা হালা, বাইট্টা, লাম্বা, ইয়ান বড় ন, বক্তার বক্তৃতা কি বারর ইয়ান আসল। আল্লাহ বুঝিবার তৌফিক দোক। আমিন। শয়তান যিবা আজাজিল, ইবা আদম আলাইহিস সালামরে যেত্তে ফরাই লাইক্কিল, সেপ মারি দিল বলে। তো সেপগুন ফরগিল দে নাভি বরাবর। কি বরাবর? বাসিরুম বিল ইবাদ, আলিমুম বিজাতিস। দেইবার আগে যিবা দেখে, জানার আগে যিবা জানে, ইবা হন? সেপ মাইরগে দে হনে? শয়তানে। ফরগে দে কুন্দি? ফেরেস্তা হদুয়া গিরগিরিয়ার। বিয়া অবুক অবুক, আল্লাহ কি গরি ফেলার? ফেরেস্তা হদুয়া হদ্দে সেপ মারি দিয়ে শয়তানে, আল্লাহ হদ্দে আদমত্তুন সেপ এগুন খোঁচাইল, নাভিত্তুন খোঁচাইল। তো লইয়ে রে ফেরেস্তা, তো লইয়ে, হদ্দে হদ্দে কেন গরিগুম, হদ্দে লাইবো। কি গরিবি? হদ্দে উন এক্কান জিনিস বানাইয়ুম। ইবা কি বানাইয়ে? কুত্তুয়া। কি বানাইয়ে? ইন্দিত্তুন এক্কান মসলা শিখো। বিলাই নাই নি? বিড়াল। বিড়ালে যুদি হনো জাগাত মুখ দিয়ে অথবা কিছু হাইয়ে, সিয়াসিত্তার হাদিসত আছে দে ইন্দিত্তুন হানা হাইত ফারিবে। মসলা বুঝাইন ন ফারি। বিলাইয়ে ইন্দিত্তুন হাইয়ে, ইন্দিত্তুন হানা। কিন্তু কুত্তায় ন হা, শুধু তোঁরাগান দি ছেনি উল্ডাই দিয়ে দে। হানা তো ফেলা ফরিবো, ফরিবো। ছবার ফানি দি ধইলে একবার মাডি দি। বুঝাইত ফারগি নে? ফাইল্লে অইয়ে। তইলে কুত্তা ইবা শয়তানর এজেন্ট। আচ্ছা, হন নি? তার মানে ইবারে হালিয়াত্তুন ফিট্টাম হইদ্দে না? খিয়াল গরো, ইবার আবার ফজিলত এক্কান হইয়ুম তো। আচ্ছা, নি, এসে হইলাম দে না? কফালত আঁর রসুলর গলাই না? কফাল মোবারকত দিয়ে না? সুবহানাল্লাহ বড় গরি হন। আদম আলাইহিস সালামত্তুন শুরু গরি দিল, আঁর নবীরে ফাঠার দে। টিঁয়ালে হদ্দে না রে? তো আঁর রসুলর আব্বাজান খাজা আব্দুল্লাহ রাদিয়াল্লাহু, অয় নে? খাজা আব্দুল্লাহর বাফর নাম আব্দুল মুত্তালিব রাদিয়াল্লাহু, আঁর রসুলর দাদা। ইবা কাবা শরীফর মতোয়াল্লি, ইবা মুস্তাজাবুদ দাওয়া, আত তুলিলে দোয়া কি অইতো? আঁর রসুলর আব্বাজান খাজা, এক্কান বড় গরি হঅ না। খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু। আব্দুল্লাহর বাফর নাম আব্দুল মুত্তালিব। ইন্দি এক্কান মসলা আইস্যে। বউত বাতেল অলে হদে, ইসলামী তৌহিদি জনতা, ইসলামী তৌহিদি, তৌহিদ মানি আল্লাহ মানইন্যে। আল্লাহ মানইন্যে ইমানদার ন, নবীরে মানইন্যে ইমানদার। ইমানদার। আল্লাহরে আবু জেহেলও মাইন্যে। এসে হন নি? কেনে মাইন্যে? বদরর যুদ্ধ যেত্তে যার, আবু জেহেল কাবার গিলাফ ধইরগে। ও খোদা, আঁই যুদি হকত থাকি, ইয়া হারে হদ্দে? আল্লাহরে ডাকি হদ্দে, আল্লাহ, আঁই যুদি হকত থাকি, তইলে আঁরে রক্ষা গরো। মোহাম্মদ যুদি হকত থাকে ইবারে রক্ষা গরো, আর আঁই যুদি ও খোদা নাহকত থাকি আঁরে ধ্বংস গরো। তইলে আল্লারে আবু জেহেলও ন মানে দে কারে? আঁর রসুলরে ন মানে দে আবু জেহেল ইবা জাহান্নামি অইয়্যে দে। ঠিক নে? তৌহিদ মাননর নাম ইমানদার ন, তৌহিদ এবং রেসালত মাননর নাম অইলদে ইমানদার। ইয়াল্লা আঁরার পাবলিসিটি আর তারার পাবলিসিটি বেশকম আছে। ঠিক নে? আঁরার গুণে আর তারার গুণে। আঁরা বউত জনে হঅ, প্রিয় সুন্নি মুসলিম ভাইয়েরা, হয় না? ইবা অইলদে সুন্নি। আর আঁরা স্লোগান দিতো নারায়ে তকবীর, আল্লাহু আকবার, নারায়ে রিসালাত। ইতারা তো এহন হাই কোয়ালিটি লই গিয়ে গই, লিল্লাহি তাকবীর। মানে নারায়ে রিসালত ইবারে বাদ দিবার লাই, গালদি আর উগ্গা নুয়াইবার লাই, ইয়া নয়া পদ্ধতি লই আইল দে। লিল্লাহি, আল্লাহু আকবার। তো আর গুনে সাইন্না ফিডা গালত লইয়ে ফানা গরি লইয়ে, হদে আর কি কইয়ো? হদে তইলে মহতম সাব জিন্দাবাদ কই ফেলাইছো না। তো মহতম জিন্দাবাদ কই ফেলাইলো, রসুল পাকে এদুয়া যুদ্ধ গরি ইসলাম দেখাইয়ে, কাবা শরীফত 360 মূর্তি দুঁরাইয়েরে কাবারে কাবা বানাইয়ে, এই নবীয়ে স্লোগান ন ফাইলদে, মহতমরে জিন্দাবাদ কইলি নুরুন নবী জিন্দাবাদ ইবা গেল হড়ে? ঠিক না? লিল্লাহি তকবীরর ফর আর উগ্গা শব্দ আছে, লুকাই ফেলাই দে, ন হদে। লিন নবিয়্যির রিসালাত, ইয়া রাসূলুল্লাহ। হনদিন কইয়ে না? এই, লিন নবিয়্যির রিসালাত, ইয়া রাসূলুল্লাহ। হনদিন কইয়ে না? শুধু কইয়ে দে কি, লিল্লাহি? বুঝাইত ফারগি নে? উন শেরে বাংলার সৈনিক দেই, আঁরাত্তুন হোনায় হোনাত্তুন জিনিস এগুন বার গরি লওয়া ফরে। বড় গরি হন, সুবহানাল্লাহ। শেরে বাংলা হুজুরে হদে রক্ত দিয়ুম, তো আফন নাই। ঠিক না? আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। আমিন। আঁর রসুলর আব্বাজান খাজা আব্দুল্লাহ রাদিয়াল্লাহু। আব্দুল্লাহর বাফর নাম আব্দুল মুত্তালিব রাদিয়াল্লাহু তাআলা। আব্দুল মুত্তালিবর বাফর নাম হাশেম। হাশেমর বাফর নাম আব্দে মনাফ। আব্দে মনাফর বাফর নাম ওজাইর। ওজাইরর বাফর নাম কেলাব। কেলাবর বাফর নাম মুররা। মুররার বাফর নাম কাব। কাবর বাফর নাম রুয়াই। রুয়াইর বাফর নাম গালিব। গালিবর বাফর নাম সেহের। সেহেরর বাফর নাম মালিক। মালিকর বাফর নাম নজর। নজরর বাফর নাম কেনানা। কেনানার বাফর নাম খুজাইনা। খুজাইনার বাফর নাম মুদরিকা। মুদরিকার বাফর নাম ইলিয়াস। ইলিয়াসর বাফর নাম মুজ্জর। মুজ্জরর বাফর নাম নজ্জর। নজ্জরর বাফর নাম মাআত। মাআতর বাফর নাম আদনান। আদনানর বাফর নাম অদু। অদুর বাফর নাম মুকাব্বির। মুকাব্বিরর বাফর নাম তারেক। তারেকর বাফর নাম ইয়াজ্জব। ইয়াজ্জবর বাফর নাম ইয়ারব। ইয়ারবর বাফর নাম সাবের। সাবেরর বাফর নাম ইসমাইল আলাইহিস সালাম। ইসমাইল আলাইহিস সালামর বাফর নাম ইব্রাহিম আলাইহিস সালাম। ইব্রাহিম আলাইহিস সালামর বাফর নাম তারেক। তারেকর বাফর নাম নাজুস। নাজুসর বাফর নাম সুরুস। সুরুসর বাফর নাম রউফ। রউফর বাফর নাম ফারিক। ফারিকর বাফর নাম আবির। আবিরর বাফর নাম সালেক। সালেকর বাফর নাম আরফকশা। আরফকশার বাফর নাম শাম। শামর বাফ অইলদে নূহ আলাইহিস সালাম। নূহ নবীর বাফ আছিল দে লামিক। লামিকর বাফ মধুসলে। মধুসলর বাফ উখনু। উখনুর বাফ অইলদে ইয়ারু। ইয়ারুর বাফ রুয়াজিস। রুয়াজিসর বাফর নাম গাইনান। গাইনানর বাফর নাম আনুস। আনুসর বাফ অইলদে শীষ আলাইহিস সালাম। শীষর বাফ অইলদে হযরত আদম আলাইহিস সালাম। যে নাম্মুন লোয়া গেইয়ে, এগুন প্রত্যেকর কফালত আঁর নবীর নূর ইয়ান ফাইয়ে। আঁই নূর ট্রান্সফার দি দি এগুন। এগুন যা নাম লই, এগুন বেগ্গুনর কফালত আঁর নবীর নূর ইয়ান। কিন্তু সর্বপ্রথম আল্লায় নূর গল্লাদ্দে হার হোয়ালদি? এই নূর ইয়ান হোয়াল বদলাইল দে আদম আলাইহিস সালামত্তুন শীষ আলাইহিস সালামর কফালত। আদম আলাইহিস সালামর বড় বেটা। ইবেত্তুন কফাল বদলাইতে, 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 বদলাইতে নূহ নবী, নূহ নবীত্তুন বদলাইতে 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 আইস্তে আইস্তে ইব্রাহিম আলাইহিস সালাম। ইব্রাহিম আলাইহিস সালামত্তুন ইসমাইল আলাইহিস সালাম, ইসমাইল আলাইহিস সালামত্তুন হাশেম, হাশেমত্তুন শুরু গরি আইস্তে আইস্তে আঁর রসুলর দাদা আব্দুল মুত্তালিব। আঁর রসুলর দাদা আব্দুল মুত্তালিবত্তুন আইগেল দে খাজা আব্দুল্লাহ রাদিয়াল্লাহ, বড় গরি হন। ফতহুল আলিম, খণ্ড নম্বর 1, পৃষ্ঠা নম্বর 26। হযরত আবু হুরায়রা রাদিয়াল্লাহু হদ্দে, নবীর নূর ইয়ানে ভাগে ফাইয়ে দে 500 জন মা আর 500 জন বাপ। 500 জন মা, নবীর নূর ইয়ানর ছড়ক ফাইয়ে। ইয়াল্লাই এগুনত্তু কলমা কালাম কিছু লাইগতো ন। আঁর নবীর নূর ইয়ান নসিবত ধরিয়ে দে এগুনরে আল্লাহ বেহিসাব বিয়াস্তি বুলি হইয়ে। ইয়াল্লাই রসুলর মা বাফরে কেউ যদি জাহান্নামি হয়, তার জন্মের সমস্যা আছে। এই যে হন নি? ঠিক নে? ঠিক অইলে ফাতল গরি খিয়াল গরো। তইলে আইয়ন। আঁর রসুলর আব্বাজান খাজা আব্দুল্লাহ রাদিয়াল্লাহর কফাল মোবারকত আঁর নবীর নূর আইস্যে। অনরা হনো বিরক্তি লার নি? তইলে আঁর রসুল একদম হাঁছা অই গিয়ে। বিদেশি torch light. পাওয়ার ন? এগুন লাগাইয়ে দে উনরে শেড হদ্দে রি ফাল্লা, কেন? এগুন যত হাঁছে যাইয়ুম, এত ফঅর। দূরে গেলে আঁধার অই যার দেরি। তো রসুল যেত্তে হোয়াল বদলাইতে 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 খাজা আব্দুল্লাহ রাদিয়াল্লাহু ফইয্যন্ত আইস্যে, তইলে পাওয়ার বাইরগে দে না কইম্যে দে? হনো ঘুমর ওষুধ খাইয়ে আইস্যে নি হনো? তো ন মাতে কা, বাইরগে না কইম্যে? বাইরগে। বাইরগে। জ্বলের না? জ্বলের। আঁর রসুলর আব্বাজান খাজা আব্দুল্লাহ রাদিয়াল্লাহু তেত্তে মক্কা ইয়ানরে বাক্কা হইতো। লাল্লাজি বিবাক্কাতা মুবারাকান ওয়া হুদাল লিল আলামিন। সুবহানাল্লাহ। সুবহানাল্লাহ। জ্বলের না? হাঁছা অই গিয়ে দে। আঁরা বাত্তির হাঁছে গিয়ে গই। ঠিক নে? কেউ যদি হয় নবী আমার মতো, ইমান থাইবো না? তুই কেনে নবীরে তোর মতো হলি? তোরে মেরাজত লই গিয়ে না? তোর উদ্দি কোরআন শরীফ নাজিল অইয়ে না? তো তোর মতো হলি দে। তোর মতো কেনে হলি ওডা? ঘরর বউঅর আত্তান ধরিয়েরে, হারে ধরি, বউঅরে। ইবা এনে এক্সাম্পল দিজ্জে। ঘরর বউঅর আত্তান ধরিয়েরে যদি হঅ, বিবি, বলো, তোমার খাটটা আমার মায়ের মতো, বউ চলে গেল অটো। অথচ মা হঅদ্দে ইবা মহিলা, বউ হঅদ্দে ইবা। শুধু আতিয়ান মতো হইয়ে দে, বউ অটো অই গিয়ে দে। নয়া তালাক দিয়া ন ফরে, তালাক অই গিয়ে গই। শুধু মতো হইয়ে দে। কেউ যদি রসুলরে নিজের মতো মনে করে, সঙ্গে সঙ্গে ইমান হারা হয়ে যাবে, ঠিক না? ইয়ান অইলদে দলিল। মতো ন হই জবন ফুত, বউ অটো অই যাইবো। ইতারা হনো ফাতল গরি গোস্সা নি? নইলে ফাঁস অইয়ো। ইক্কে খিয়াল গরো। আঁর রসুলর আব্বাজান জ্বলের না? কফাল জ্বলের দে ন, আগাগোড়া লাইটর নান জ্বলের। মক্কা ইয়ানরে কি হইলাম দে? লাল্লাজি বিবাক্কাতা মুবারাকান ওয়া হুদাল লিল আলামিন। বাক্কা। রাস্তা দি আঁডের। বাক্কা মানি মক্কার রাস্তাত। এহুদি, নসারা, খ্রিস্টান, সাম্য, জাম্য, বেয়াগ্গুন মরতফুয়া, মাইয়াফুয়া, দুনু ডাকদি রাস্তার সারিবদ্ধভাবে লাইন ধরে চাই লই দে কারে? আঁর রসুলর আব্বাজানরে। চাই চাইয়েরে কি হর, হাজা বশর না হাজা মালাইকা? ইবা ফেরেস্তা না মানুষ? ইবা এইল্লা সুন্দর অনর কারণ কি? বড় গরি হন। হাজার হাজার। এ কাফেরে চাদ্দে। প্রশংসা গরের না? তইলে রসুলর শুধু শুধু নবী জুলুস চইল্যে দে ন, রসুল আঁডিলে রাস্তাত জুলুস চইল্যে দে ন, আঁর রসুল আইবার আগদি আঁর রসুলর আব্বাজান রাস্তাত আঁডিলে, কাফের মুশরিক রাস্তাত সারিবদ্ধভাবে লাইন ধরি, আঁর রসুলর আব্বাজানরে চাই চাইয়েরে প্রশংসা গইত্তো, প্রশংসা গইত্তো। আল্লাহ হদ্দে জুলুস আঁই গরগি দে। ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা। আল্লাহ হদ্দে ফেরেশতা লই আঁই নবীর উদ্দি সালাম দি দরুদ ফরি, আঁই আল্লাহ সর্বপ্রথম জুলুস গরগি দে। তারা যিবা জুলুস গরির, ইবা খোদার সুন্নত ফালন গরির দে। ইবারে হদ্দে সুন্নতে এলাহি। ইবারে হদ্দে সুন্নতে এলাহি। আঁরা যিবা জুলুস গরি, ইবা আল্লাহর সুন্নত ফালন গরির দে। ঠিক না? জুলুসরে বেদাত ন হইয়ো। তোত্তু গম ন লা, তুই ন যাগই। কিন্তু বেদাত হইবার হনো সুযোগ নাই। নাই। মাতর হনে? হতা ন হইয়ো। মসজিদত দুনিয়াবি হতা হইলে কবুল অইয়ে দে এরকম 40 বছরর নেকি যাইবো গই। আর মান জালাসা আলেমান ফাকাদ জালাসানি, নবীর মাহফিলত কেউ মস্কারি গইল্লে ইমান যাইবো গই। খবরদার। লানাতুল্লাহি আলা শাররিকুম, তার উপর খোদার লানত হইয়ে আঁর রসুলে। ইক্কে চাইবে দে, আমি কে চাইতে আইবে দে। বক্তা ইবা হালা, বাইট্টা, লাম্বা, ইয়ান বড় ন, বক্তার বক্তৃতা কিবা আর ইয়ান আসল। আল্লাহ বুঝিবার তৌফিক দোক। আমিন।